సో కామారెడ్డి వాసులారా, ఈ ఎప్పుడైతే హైదరాబాద్ నుంచి మనం కామారెడ్డి ఎంటర్ అవుతామో సరంపల్లి గేట్ దగ్గర టోటల్ ఫుల్ ఫ్లోతోని వాటర్ మొత్తం సరంపల్లి క్రాస్ అవుతుంది. సో అక్కడ డివైడర్ మీద నుంచి కూడా వెళ్ళిపోతుంది వాటర్. సో ఇక్కడ నుంచి ఎవరైనా వచ్చే వాళ్ళు ఉంటే డైవర్ట్ తీసుకొని హైవే నుంచి రావడం బెస్ట్. సో చాలా ఆల్రెడీ ఇక్కడ చాలా మంది చిక్కుకున్నారు వాటర్లో. సో రాకపోవడం బెస్ట్.